హాయ్ హలో నమస్తే. ఎలా ఉన్నారు అందరూ? ఇవాల్టి వీడియో ఏంటో మీరే చూసేయండి. మసాలా అల్లం టీ. నేనైతే మార్నింగ్ టైం అయితే టీ తాగను. ఈవినింగ్ అయ్యాక మాత్రం పక్కాగా టీ తాగుతాను. ఇంట్లో పనులన్నీ అయిపోయాక ఒక స్ట్రాంగ్ టీ పెట్టుకొని అలా కూర్చొని తాగుతుంటే హమ్మయ్య పనులన్నీ అయిపోయాయని హ్యాపీగా ఫ్రెష్ అయిపోతాను. సో ఇవాళైతే అల్లం టీ పెట్టుకున్నాను. కొంచెం జలుబు గొంతు నొప్పిగా ఉంది. సో నా వీడియోస్ మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. నా ఈ చిన్ని ఛానల్కి మీ ఫుల్ సపోర్ట్ ఇవ్వండి. థ్యాంక్ యూ ఫర్ వాచింగ్. ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్.